సమస్యలు నరికేసి నేను పోరాటం తప్పకుండా తీయలాగతా. నేను పోరాటం ఎందుకంటే దాదాలు వేస్తాము. అదే 170 చట్టం 170 మద్దస్తే ఇక కనీసం ముసుగులోకి ఛాయిస్ నీకు టావసిల్లకి బత్తాలుగా పూసుకుంటాము. పూసుకుంటామట్టాను వారికే కనీసం మందిరించే జాగ్రత్తకే నేను మా ప్రాంతమును మొత్తం దోపిడికి లాగితే కేసీఆర్ సార్ ఇది న్యాయమయ్యా నీకు మా ఆదివాసులకు ముసురు లాగరించే కూడా ప్రతి ఒక్కరు వాళ్ళు ఆలోచించాలి. ఇలా మీ రాజకీయ సౌలభ్యం కోసం మాకు ఏవైతే హక్కులు ఉన్నాయో ఆ హక్కులు హారించే విధంగా ఉంటే చెమడాలు తీస్తాం. కుమ్రం భీము కావచ్చు ఏ విధంగా గవర్నమెంట్ తోనే ఫైట్ చేసిండ్రో అదే విధంగా ఆదివాసులకు ఎప్పుడైనా గానీ నేను చనిపోతానే భయం. ఎప్పుడు మనల్ని వ్యతిరేకించి మనల్ని వేటాడి బతకడానికి ఎవరైనా వస్తే వాని సంపుడు లేకుండా మనం చనిపోవడం జరుగుతుందని కూడా ఈ సందర్భంగా తప్పని తెలుసు. ఒకటే టీఆర్ఎస్ గవర్నమెంట్ కు ఈ సందర్భంగా ఈ చట్టం ఏదైతే ఉన్నదో ఈ చట్టాన్ని వెనుకకు తీసుకోవాలనేది మా ఒక ఆదివాసుల డిమాండ్. లేని పక్షంలో టీఆర్ఎస్ పార్టీలో ఉన్న ఆదివాసీ నాయకులైనా ఏ నాయకులైనా ఆదివాసీ గూడెల్లో కాళ్ళు పెడితే ఏ విధంగా పరిమాణం ఉంటదనేది కూడా మా ప్రజలు నిర్ణయిస్తారు. ఎల్ఆర్ఎస్ ని రిటర్న్ తీసుకోకపోతే మళ్ళీ ఒక ఉద్యమం తారస్థాయికి చేరి ఏజెన్సీ ప్రాంతాలు ఏవైతే ఉన్నాయో ఏజెన్సీ ప్రాంతాలలో 170 చట్టం, ఎల్టీఆర్ చట్టం, పేసా చట్టం ఇవన్నీ చట్టాలు పకడ్బందీగా నిర్వహించాలనేసి ఆదివాసులు ఎప్పటి నుంచో పోరాటాలు చేస్తున్నటువంటి క్రమంలో ఈ రోజు మరి ఈజీవోని తీసివేయడం, ఆదివాసులకు ఉద్యోగాలు రాకుండా చేయడం, అదే తరుణంలో మరి ఎల్ఆర్ఎస్ అనే ఒక చట్టాన్ని తీసుకొచ్చి ఈ రోజు ఏజెన్సీ ప్రాంతంలో సెటిల్ ప్రాంతంలో ఏది కూడా ముట్టకూడదనేటువంటి విషయాన్ని కూడా తెలుసుకొని కూడా ఇక్కడ ఎల్ఆర్ఎస్ చట్టాన్ని ఇక్కడ అమలు చేయడం అనేది చాలా బాధాకరమైనటువంటి విషయము. ఇక్కడ ఒకవేళ ఎల్ఆర్ఎస్ ఇక్కడ రోడ్డును నిర్బంధం చేయడం జరిగింది. ఈ రోజు ఒకవేళ పిఓ గాని కలెక్టర్ గాని ఎంఆర్ఓ గాని రాతపూర్వకంగా మాకు ఎల్ఆర్ఎస్ ను ఆపేస్తాము అనేదాకా కూడా ఇక్కడ నుంచి మేము లేవమనేసి యావత్ ఆదివాసి అంతా కూడా ముందు పట్టి కూర్చున్నది. ఈ రోడ్డును ఇంత గంట సేపు దిగ్బంధం చేసినా గానీ ఒక్క అధికారి కూడా వచ్చి హామీ ఇవ్వట్లేదు. దయచేసి మా ఆదివాసులకు హామీ ఇవ్వండి, మా పోరాటాలకు విలువ ఇవ్వండి, మా ప్రాంతాన్ని కాపాడండి, మా సంస్కృతి సాంప్రదాయాలు మా మనుగడను కాపాడడానికి ఆదివాసులకు పోరాటాలేమి కొత్త కాదు, జైలు పోవడం కొత్త కాదు, ఎన్కౌంటర్లు కొత్త కాదు. ప్రాణ త్యాగం, భూమి విముక్తి కొరకు, జంగల్ జమీన్ కొరకు ఎన్నో పోరాటాలు చేసి త్యాగస్తులున్నారు. అదే త్యాగము ఒక్కరు మిగిలినా సరే ఆదివాసులు ఒక్కరు మిగిలినా సరే గాని పోరాటాన్ని అసలే
అనేసి యావత్ ఆదివాసీ